咁我哋仍然系讲紧属灵恩赐，讲紧咧今次嘅主题咧就系辨别诸灵。喺哥林多前书12章8节嗰度开始，讲到辨别诸灵喺10节嘅，又叫一人能行异能，又叫一人能作先知，又叫一人能辨别诸灵，又叫一人能说方言，又叫一人能翻方言。咁呢度咧讲到有辨别诸灵啊，即系话能够咧。分辨到邪灵啊，分辨到灵界嘅作为啊，咁咧呢个系一个恩赐咧，系有帮助嘅。其实所有嘅恩赐咧，都对于我哋侍奉有帮助嘅。咁辨别诸灵嘅人咧，好多时系一啲曾经见过邪灵嘅人啊，即系有啲人有阴阳眼啊，嗱呢个系其中一。一个情况唔系全部都系一定系咁嘅，即系一种情况咧，就系有啲人咧，佢本身有阴阳眼，咁呢样嘢似乎咧就系、是，好似有啲人生出嚟就系咁，或者佢个成长过程咧系令到佢有阴阳眼啦，能够睇到啲邪灵啦，咁有啲人就因为见到邪灵嗱，有啲啊见惯咗嘅，有啲咧就会觉得就唔想再见啦，好惊咁样。咁我哋其实咧，我就会鼓励人啦。如果佢信咗耶稣咧，我就话俾佢听，你其实见到邪灵咧，唔系一定系唔好消息嚟嘅。你系可以咧，即系多亲近神，有圣灵充满嘅能力，咁你咧就可以分辨到邪灵啊。咁分辨到邪灵有咩帮助咧？就系、是、能够。譬如有时有啲人咧，佢有邪灵嘅，咁辨别诸灵嘅人咧，系更加容易敏感到佢里面嘅邪灵，留意到佢里面嘅邪灵嘅存在，同埋咧系知道系边一种嘅邪灵啊。咁所以咧，如果有人佢话见到邪灵咧，咁我当然帮佢建立同神嘅关系，佢能够赶邪灵啦，佢能够赶走邪灵。咁咧，但系咧，我就会话唔好求神咧，叫佢以后都睇唔到邪灵，因为佢睇唔到嘅时候咧，咁佢就唔能够辨别诸灵啦。咁咧，佢系当佢同神嘅关系好，咁咧随时佢可以奉耶稣名赶走邪灵，佢又处理生命啦，冇破口俾邪灵攻击啦。咁佢咧就可以睇到邪灵或者感受到啊，有时可能系一种感觉嚟嘅。即系感觉到邪灵嘅存在。嗱，我自己试过有一次嘅经历咧，有2次嘅经历吓，系我觉得我系感觉到邪灵嘅情况啊。有一次咧，就系我去青山精神病院去探青山精神病院嘅病人。当我入呢个玻璃门，其实道玻璃门系开咗嘅。当我入去嘅时候咧，我感觉好似。撞向一缝隐形嘅墙嘅感觉啊，唔系好硬嘅，但系好似砰咁样穿过一个隐形嘅墙咁样样嘅。咁然后咧就即系呢个一次嘅经历咧，俾我睇得到啦，即系感觉到里面有邪灵嘅势力啊。其实当时我同一个人去赶邪灵啦。咁佢有个朋友喺隔篱，又系有即系呢啲精神病嘅情况嘅，两个都系有精神病嘅情况。咁咧第一个要求咧就系话佢有邪灵啦，咁我同佢讲邪灵啦。咁佢个朋友喺度，咁我唔记得系边个问啦，系呢个人问定系佢朋友问，可唔可以一齐为佢祈祷？咁我好啊，咁样。咁咧就两个都系有精神病嘅人咧，即系其实咧。佢哋要求我帮助咧，系主要系精神病嘅。咁咧，但系喺祈祷嘅时候咧，发觉佢两个都有邪灵嘅彰显啊。所以其实有好大可能性咧，好多有精神病嘅人咧系有邪灵。咁个原因系乜嘢咧？第一就系可能邪灵令到佢有精神病。第二个可能性咧就系佢有精神病，所以佢亦都佢生命好多破口，好多情绪问题。就俾邪灵有入口进入佢嘅里面，咁呢即系两样好似孖公仔咁啊！一个人时时喺抑郁嘅状况、负面思想嘅状况、喺罪嘅情况咧，系好容易俾邪灵入侵嘅。
咁呢个就系一次嘅情况。另一次嘅情况咧，就系我有一次为一个人按手祈祷咧，我一按手嘅时候，我感觉有一种力量喺里面冲上嚟嘅，冲落即系冲去我嘅手嗰度。咁咧就即系呢个情况咧，就嗱，我同平时同人祈祷系唔同嘅。平时同人祈祷咧，就系佢会觉得，即系我会觉得好舒服啊、平安啊、轻松啊，即系我自己啊都系咁嘅感觉。但系嗰一次咧，我系感觉到啊邪灵嘅力量冲上嚟啊。咁即系话咧，我哋系可以感应到邪灵嘅。咁而啊有呢个辨别猪灵嘅人咧，系更加容易感受到邪灵嘅存在。咁当一个人有呢个辨别猪灵嘅恩赐嘅时候，佢有阴阳眼后信耶稣啊，或者有其他原因、其他因素，佢敏感邪灵咧，咁佢可以啊有方法帮助佢更加敏感邪灵嘅存在。咁个目的系乜嘢咧？帮助佢将来为人赶邪灵啊，即系佢会留意到邪灵嘅存在，留意到邪灵嘅力量。咁佢咧就即系会啊帮助我哋去分辨啊呢、这个人系咪有邪灵咧咁，同埋佢嘅邪灵系咩原因？咩原因引起佢有邪灵？咁点样可以去更加去操练能够敏感邪灵嘅存在咧？咁呢样嘢首先就佢需要佢建立同神嘅关系，同埋信心啊，深信耶稣已经赐俾我哋权柄，可以践踏邪灵，蝎子有胜过仇敌一切嘅能力，断每什么能害我们。即系我哋对于邪灵咧系唔需要任何嘅惊嘅。当然我哋唔可以话我犯罪我唔惊，我哋系需要知道犯罪可以引致邪灵入侵，系俾邪灵有破口嘅。咁我哋系唔去犯罪，但系呢个生命处理啊，即系话我哋处理整个生命同神有密切关系，我哋深信邪灵系冇权柄胜过我哋，冇嘢能够害我哋嘅。嗱喺呢个世代咧，有好多人咧喺灵恩圈子咧。就好多时咧，就讲到攻击。其实呢一种嘅讲法咧，真系咧系一个令到好多人好惊啊！咁甚至有人同我讲，佢话我而家唔敢同人按手祈祷啦，因为我惊嗰啲邪灵入侵。咁我真系觉得系好唔啱啊！因为耶稣系话信嘅人必有神迹随着你哋，佢哋就系咧奉耶稣嘅名赶鬼，同埋咧可以手按病人，病人就必好了。即系神嘅心意系所有基督徒都为人按手，就是、信嘅人都能够有按手呢、这个权柄同埋恩赐。但系有啲人咧就会话惊住啲邪灵传递。咁耶稣话咗断没有什么能害你们。咁所以其实嗰个抵抗邪灵嘅方法咧，就系我哋同神有密切关系，同埋处理生命所有嘅罪，所有负面思想，我哋就唔需要怕任何嘅邪灵，亦都唔使怕沾染啊！有啲人咧好强调，成日都讲沾染嘅，就讲到咧，如果同人讲邪灵啊，去宣教就会沾染，即系好似觉得咧系邪灵咧好仲犀利过神咁样样嘅。其实我哋真系咧系完全唔需要惧怕，即系有人咧，我接触嘅有啲人咧，佢就同我讲，佢话你成日去宣教同埋去讲邪灵咧，你系会有邪灵沾染。我就话我真系感觉唔到邪灵沾染啊！即系有啲人咧，佢哋系嗰个信念咧，真系唔系取自圣经嘅，系就系、是、即系一种，即系佢哋因为有啲人的而且确系有罪咧，所以俾邪灵入侵，有罪俾邪灵入侵，同埋我哋处理生命跟从神神会保护呢两个观念系我哋应该分清楚啊，即系明白清楚就系话。入侵是因为罪或者负面思想、负面情绪，冇处理生命同神关系不好。而当人同神有密切的关系的时候，他是完全不需要怕邪灵的入侵或者沾染的。当我们处理好生命的时候，是一啲都不需要惧怕。好了，当这个人呢，即是他的心里面没有惧怕邪灵，因为惧怕邪灵呢就会被邪灵入侵的。我们真的，其实当我们有机会赶邪灵的时候呢，我们就慢慢会更加深信耶稣的大能，深信咧，我哋可以奉耶稣名咧赶走邪灵，同埋邪灵会怕我哋啊。咁当我哋试过去赶邪灵咧，就发觉其实系唔难嘅。难系难在乜嘢咧？难在嗰个人听唔听话。嗰个人听话嘅时候咧，系好容易赶邪灵嘅。
嗰人唔听话嘅时候，系邪灵唔肯离开，但系咧邪灵系避我哋嘅，即系我哋有时赶邪灵啊咁啊，邪灵咧会蒙蔽啊，即系呢个都系我常见嘅情况嘅，就系、是、蒙蔽嗰人佢就会啊，即系见到我哋系蒙嘅，有啲甚至系有一个好严重嘅情况咧，就话直情见到好似黑布咁样啊，好似黑色遮住嘅，睇唔到嘅，咁咧就啊，亦都咧呢、这个人咧。当我哋同佢讲邪灵，佢即刻好似进入昏迷状态，但系即刻好似晕咗咁嘅。但系咧，佢又听到我哋讲嘢嘅，佢话我听到你讲嘢，咁但系咧我啊反应唔到，咁即系邪灵令到佢好似昏迷，令到佢唔能够反应。咁所以我哋知道咧，邪灵系会用方法拦阻啊，但系佢其实拦阻咧系拦阻系代表佢惊我哋啊，邪灵惊我哋啊，邪灵。系即系逃避我哋，唔系邪灵叻啊！而有啲人佢赶邪灵硬系赶唔走咧，即系有啲人佢啲邪灵硬系唔走咧，系因为佢个里面佢唔愿意饶恕人啊，佢喺罪中啊，喺情欲之中啊，或者对神有负面嘅谂法啊，佢哋唔处理嘅时候咧，佢就会有呢啲问题啦。咁所以我哋系唔需要惧怕邪灵，系随时随地。我哋留意神嘅同在，成日爱慕神，留意神嘅同在，留意神嘅祝福，我哋就享受神，感激神。咁而去到一啲地方咧，我哋留意到邪灵嘅存在。嗱，有啲人有辨别猪灵啊，留意到邪灵嘅存在，就更加去留意啊，有啲咩感受，有啲咩经历啊，系有邪灵嘅时候会点？譬如行过一啲地方，有啲地方有摆啲偶像啊，咁啊，有啲人嘅屋企门口啊，有啲铺头门口啊，有嗰啲偶像嘅，就可以留意下喺呢啲偶像嘅周围会唔会感觉到一种另一种嘅力量，或者咧再即系更加有信心嘅人，同神关系更加好嘅，可以咧。去到一啲廟嘅外面啦，喺個廟嘅外面咧，留意下感唔感受到邪靈嘅存在。嗱，個目的咧就係分辨到邪靈嘅存在係點樣啊，即係好似譬如啲狗啊訓練啦，分辨啲毒品啊咁啊，咁佢咧就會一聞到佢就知道係毒品啦。咁而我哋基督徒咧係可以訓練自己，尤其嗰啲。有辨别猪灵恩赐嘅，就留意下，当有邪灵存在嘅时候，嗰种感觉系点嘅？当我哋分辨到嘅时候咧，第时我哋同人祈祷或者同一个人接近，发觉佢身上有邪灵嘅彰显咧，我哋就知道呢个人系有邪灵嘅。咁咧呢个就系个帮助啦。咁而我哋都如果能够分辨到佢系边一种邪灵，就可以帮助佢。去赶逐呢啲邪灵，咁呢个时候可以大家可以有问题可以问下，咁我而家转一转麦先。牧师啊，你咧头先讲咧，辨别猪灵嘅人，佢可能之前咧有阴眼望，咁你咧又讲咗你头先例子啦，咁你系咪之前都有阴阳眼，或者系你系另外一批冇噶，我冇阴阳眼，阴阳眼而你到？我冇阴阳眼嘅，即系我其实唔系好强敏感邪灵，但我系试过有两次咁嘅情况。有时我哋同人讲邪灵，我都唔感觉到啲乜嘢，系嗰两次比较特别啲嘅。其他情况咧，我讲邪灵咧，有啲好强劲嘅邪灵彰显咧，我都唔感觉到任何嘢嘅，即系呢个唔。即系我知道唔系我嘅强项，可能我有些少敏感嘅，不过唔系好强咯。我想分享下叶牧师，系，我系自细有阴阳眼嘅，系。咁我喺27岁嗰年咧，经历圣灵之后咧，就知道自己喺辨别猪灵嗰度咧系有个恩赐咯。我到而家咧都见到嘅，但系我唔系净系见到邪灵咯，我都见到天使咯。咁好似先头你咁样讲，当感觉
其实我感觉好强噶，即系如果经过一啲咧，就算喺街啦，就咁行街，特别去到一啲街、一啲嘅屋嘅附近或者嗰条街咧，突然间咧就会有一种威胁性喺度噶，系威胁吓。咁、啊、我以前就会好惊嘅，咁啊嗱嗱声走啦。啊，咁而家咧，我特别有时我放狗啊嘛，带只狗行街。咁啊，啱啱上个星期就发生咗呢件事啦，都有就系、是、吓。啊行到一条街，平时都行，唔知点解嗰日特别咧，系有一种有一种压迫，系有一种怯怯地感觉。我就知道咧，邪灵喺嗰个可能有人喺嗰度做紧一啲欢迎邪灵嘅嘢咁咯。吓、啊，咁我经过呢啲嘅时候咧，我就会特别咧系赞美神吓、啊，去祷告吓赞美神吓。咁、啊、我先头听下叶牧师你咁分享咧，我就想问一下你先头有提过啦。其实有辨别猪灵的人啦，啊，试下去 feel 下，去去啲庙啊，或者有邪灵势力嘅地方去感受到。咁如果感受到，跟住你觉得下一步应该点做呢？下一步就系话个目的，其实即系话留意到啦，即、就、系、是、我用个比喻好似啲狗啊，佢闻到毒品，咁、咧而有啲人咧，佢系留意到邪灵嘅感觉，佢留意到咧就得噶啦，佢唔使继续去庙嘅。佢即系分辨到，即系好似我哋经历圣灵嘅人，多数都留意到圣灵嘅临在系点嘅，嗰种轻省、舒服啊、能力啊、摇动啊、里面嘅感受啊，呢啲系我哋留意到嘅。咁我哋分辨到圣灵嘅临在，然后咧又分辨到邪灵嘅临在，就已经足够。咁当然都可以分辨边一种邪灵啦，即系譬如能够分辨到某啲邪灵或者某啲级数嘅邪灵，譬如有啲邪灵强啲，有啲冇咁强嘅。咁我哋分辨到咧个目的就系当我哋同人相处嘅时候，譬如喺聚会啊，嗱当然喺圣灵嘅聚会比较容易啲啦。原因点解咧？喺普通嘅崇拜聚会，如果我哋感应到有个人有邪灵咧，我哋走埋同佢讲咧，可能会吓亲佢，佢未必 ready 啊。但如果佢系 ready 嘅，准备好嘅，我哋可以即系。同佢分开嚟到，即系喺唔好喺大众嘅地方，然后带开佢同佢倾偈啊，然后即系喺个过程都留意系咪佢身上有邪灵，咁由询问佢，询问佢有冇受呢啲嘅影响，咁嚟到分辨佢嘅情况，帮助佢，即系个目的系能够敏感到邪灵。咁咧，第一就系有时我哋遇见嘅人啦，第二咧就系有时我哋同一个人做医治、释放或者安慰、辅导。但系咧，本来系想另一样嘢嘅，本来想辅导嘅，点样知发觉佢身上有邪灵嘅时候咧，咁我哋又同佢了解啦，最好用询问嘅方法，你有冇觉得一啲灵界嘅影响啊？你对于啲灵界有冇惧怕之类咁样咧，就去了解咯。Yeah, 其实我一路都有呢、这个呢、这个方向嘅服侍嘅，咁、就好似讲系个人 ready 啦，要一啲嘅 build up 咗一啲信任啊，咁样样吓，咁、所以咧，我今日开你讲开呢个嘅主题，我就谂，其实我最初咧见嘅时候好惊嘅，因为咧佢哋啲样咧即系有咁核突就搞咁核突嘅可以，咁但系后屘咧我发觉到咧，其实我哋唔使走去睇佢个样嘅。我知道就得噶啦。以前我就走去 study 啦，即系未有咁嘅信心啦。同埋而家都唔系好好多噶咋。而家系我系用一个嘅状况，就系当见到嘅时候或者 feel 到佢临在。其实佢出现咧，就好似叶牧师咁讲咧，有一个力噶。嗰、那个力咧唔系善意嘅，嗰、那个力你感受到咧有障碍啦，有怯啦。有唔平安啦，有呢啲嘢随住而嚟嘅，所以点解先头我听到阿叶牧师你话去青山病院，呀感觉好似有一半场，我都发生过呢啲事嘅，成日都有嘅，咁、撞开嗰个感觉咧，系有一种抗拒同埋咧拒绝嘅力量嘅感觉，就唔系欢迎。我哋亲近神嘅时候有一种欢迎啊、平安啊、爱噶嘛，嗰、那个冇呢个感觉噶，咁喺呢啲嘅状况里边就知道。呢、这个唔系从神嚟嘅，咁而我自己咧去面对呢啲嘅情况，有时候即系准备去服侍神嘅时候咧，都会有呢啲情况嘅。咁我就选取更加强烈，好似牧师嗰句说话，更加高度亲近神咯，更加强烈去敬拜神。我发觉喺神嘅爱嘅里边嘅时候咧，
呢啲嘅勢力自己會走嘅，就好似牧師講佢驚我哋咯，佢會走嘅嚇。咁、啊、我就往往一有呢啲感覺嚟，我就知道誒、條天線響起，即係邪靈喺度想唔知搞啲乜嘢啦，威脅啦。咁我就轉向讚美耶穌，多謝耶穌。咁我發覺係好好、啊、喎，咁樣樣。嗯，我自從呢幾年咧特別多咗去 exercise 嘅時候，就發覺。好奇妙啊！神做嘢，好多人都系经历到咧咁样嘅祈祷嘅时候咧，神嘅同在，神嘅同在。咁譬如话去分辨到嗰个系咩邪灵，有时候神真系俾嘅。我有一次为人祈祷咧，好明显神话俾我知嗰个嘅邪灵咧系嗰次嗰人系齐天大圣，即系因为佢原来屋企摆咗座嗰啲嘅嗰啲叫做咩啊？神台啊，就是供奉齐天大圣，所以神有时系俾好准确 label 到系咩问题咁样样咯。咁但系呢一个情况，我又唔系话成日有嘅，比较成日有嘅系分辨到嗰个系圣灵定邪灵，就系、是、咁样样啦。多谢你嘅分享吓，即系俾我哋知道真系邪灵嘅真实存在，同埋可以敏感到邪灵嘅存在。如果你总括再总括翻，你留意到邪灵存在嘅系啲咩感觉？你而家再总括嚟讲一讲，好唔好？好好好，其实我喺我自己教会而家，我都系有咁样分享嘅，就系、是、当我哋咧会，我哋平常咧好似正常咁生活噶嘛，系咪？突然间你系冇愁烦噶，你乜都冇噶 ，OK？ 喺一个正常嘅状况里边，突然间感觉到好惊，或者。周身唔聚财，我哋中国人讲嗰句，周身都好似唔自在啊，又或者有种怯嘅感觉出现咗，或者突然间觉得好烦啊，即系其实冇嘢烦嘅，突然间好烦，呢啲咧系邪灵接近嘅时候嘅反应嚟噶，我哋人系感受到噶，吓、啊，咁其实我又几羡慕药师就乜都感受唔到嘅，咁样侍奉几好，我又觉得就系咁啦。你就先仲有讲到其他嘅，就系、是、你讲到咧，又有即系、就是、有种唔欢迎啊！啊，系啊，仲、啊、有其他啲，你再讲下，你再讲。呢个咧就系当我为人祈祷嘅时候，最多发生，感觉到佢里边有一种张力，嗰、那个力咧好似系一埲墙，嗰埲墙其实睇唔到，但系咧系好似有个厚度嘅，嗰、那个厚度咧就系、是、一种推开你嘅感觉。唔欢迎自己嘅感觉、mm-hmm. 啊、但系其实嗰个人系嚟寻求祈祷嘅、哦。嗯、mm-hmm. ，咁我就诶，好、okay. 多时喺呢啲情况咧，我就唔会想吓亲人咧，我就系喺自己里边好有力、好肯定咁样，奉耶稣名嘅捆绑撒旦喺呢个人身上一切工作，跟住嗰阵就柔软咗好多噶啦，就 smooth 好多噶啦，咁嗰种唔欢迎咧，有时候会喺嗰人身上嘅唔欢迎，令到嗰个当事人咧，佢都会惊嘅，佢惊，哇！你搞咩啊？你点解会咁？会系一种咁嘅情况，所以我会喺呢啲时候咧，都会先同佢一齐咧赞美神先，欢迎神嘅爱，欢迎神自己嘅临在。咁我发觉咁样样咧，就减轻咗好多呢啲情况。咁、啊、嗰、那个人有时候咧会突然间喊嘅，佢嗰啲反应咧系会令到即系我谂呢啲系经验咯。越多去服侍嘅时候，喺啲经验里边咧，就会分辨到佢喊咧系邪灵嘅彰显啦，定系佢真系悔罪啦。即系有好多里边有一个辨别，系啦，就系、是、咁样样。嗯哼 ，OK， 好 ，OK， 好多谢你。好在冇人有问题啊。系叶牧师，系我咧就未直接见过邪灵，但系咧我有阵时见到有啲人咧，佢只眼咧硬系有一种邪气咁样，呢啲唔知道算唔算系佢身上边有邪灵咧？即系佢嗰种眼神系好怪嘅，望落佢系好得人惊嘅。咁呢啲咧就可以系，亦都可以就系佢人凶恶啊，咁所以单系凭呢一样咧就唔知嘅，即系单凭呢一样嘢唔知道。咁我哋佢系有食紧有一啲嘅精神科药物啊咁样，但系望落佢个人咧又唔似系好恶，可能内心有好多愤怒都唔顶嘅，
因为有情绪嘅人，佢内心都系有好多愤怒嘅。但系就虽然我接触佢唔系好耐啦，但系以前试过有一个就系，我一望落去我就觉得佢啲眼神有一种好得人惊嗰种感觉咯。我以前就好惊咯，因为我未处理入边嗰啲恐惧啊。咁后屘我处理咗之后咧，就依家。就唔惊嘅，我望到佢，但系我感觉到佢嗰种有一种好似真系嗰种邪气咁样啦，即好怪嘅嗰种眼神，即系佢个眼神系由低望到上嗰种眼神咧，好邪嘅，我会感觉得到嘅。OK， 嗱呢个可能啊，唔系绝对，即系亦都可以系佢愤怒啊，愤怒都可以俾邪灵入侵嘅，咁。即系我哋真系分辨邪灵咧，一个就系嗰啲有辨别诸灵嘅人感受到佢身上有邪灵啦。另外咧就我哋讲就系同佢祈祷嗰时咧，佢会有一啲嘅彰显，就譬如佢会最严重嗰啲会僵硬啦，即刻嗰种僵硬跌倒啊，即系啲手啊个身系硬嘅啊，或者好惊啊嗌啊啊咁咧就。有啲咧就比较轻微咧，就会有蒙蔽啦。即系呢个系我都好多时测试嘅，就系我望住佢眼，望住佢眼，奉耶稣名赶嗰啲邪灵嘅时候咧，咁我问佢你经历到乜嘢啊？有时会问佢你有冇见到好似蒙咗咁啊？咁有啲人会答我系嘅，佢睇到蒙。咁蒙咧，我发觉有浅到深嘅，由浅到深，有啲轻量，有啲高度。而我自己都会睇到嗰种梦嘅，但系譬如讲到嗰个黑布嗰啲，我睇唔到嘅，即系有个人话见到黑布嗰啲，我睇唔到。但系有时我见到蒙蒙地咧，我系见到嘅，即系佢邪灵喺度尝试拦咗我啊，即系我眼神望住嗰个人，因为邪灵喺个眼望出嚟咧，就见到一个有圣灵充满嘅人咧，咁佢会惊嘅，所以佢用方法去拦咗我哋咯。咁呢个系我哋即系通常。肯定佢有邪灵，即系我哋唔会又见到佢样咧，我就话啊，你有邪灵啊咁样咯。咁我哋可以测试咯，同佢测试，即系佢愿意嘅话，同佢祈祷咯。但系如果佢唔愿意嘅话，咁我哋即系我哋同佢相处嘅时候就应该祈祷状态，以致唔受嗰啲邪灵影响。咁如果我哋本身都系同神关系好嘅，又处理生命咧，咁我哋都唔使惊噶。譬如我哋去到有时宣教嗰啲聚会，有时都。好多人有邪灵嘅彰显嘅，咁我哋即系唔会话啊，我而家好惊佢哋会入侵。我总之我哋嘅心成日都系深信神嘅爱，神嘅大能，一路亲近神咧，系一啲都唔使惊嘅。OK， 仲有冇人有问题想问啊？我想问啊，牧师，即系我头先咧听到嗰个姊妹咧咁样分享话，即系佢教会啊点样遇到嗰啲。即系好多阻拦啊，即系唔好嘅嘢，我都系咁喎。即系我睇到佢讲嘅一啲咧，好似我自己去教会里边系经历紧呢啲。即系有时我带新人翻教会啊，即系头先佢讲嘅一啲咧，全部好似到我经历紧。即系我又唔识得话，头先我听到佢讲好好啊，即系奉主耶稣基督名宣告，即系去嗰度自己里边去宣告。即系不断去自己去即系同神有关系，圣灵带住去宣告。即系我头先去啱啱路上嗰度赶住听到少少，咁啊，我觉得帮到我咯，好好咯，我都系经历紧，好似系咯，翻到教会带到新人去，真系好多突发事啊，同埋即系就系嗰啲圣灵嗰啲邪灵嗰啲有啲阻拦咯，同埋系啦，即系感恩咯。咁啊，你都头先你分享咧，我都觉得即系真系要咁样咧，我都不断去定睛仰望耶稣，系啊，即系圣灵就会去加强，即使我都要会去慢慢平复翻咯，会平安咯。OK， 嗱，我哋要分辨两种吓，即系先嗰个姊妹所讲嗰种咧，系讲到喺同佢祈祷嘅时候，觉得一种力量啊。嗰种拦咗嘅力量啊，唔欢迎嘅力量啊，你讲嗰种咧系啲人嘅行为啊，人嘅行为拦咗咧，有时系
因为人的骄傲，当然骄傲啊，可以这些可以带来邪灵，但是不是一定是邪灵的，就是人的罪、人的骄傲、人的对福音不开放，或者人对于别人不信任，对你不信任，所以呢就会有这种的反应，所以这个不是一定是邪灵的。但是我们可以在这里祈祷去赶邪灵，而那个人听不到的，即是在教堂你如果他在讲嘢，跟着我们赶邪灵，他就觉得你有搞错啊，但是我们细声祈祷去赶邪灵，如果都没什么反应，我们都不即是不需要继续这样做咯。不需要说我要赶啲邪灵然后先能够同佢相处。有时啲人系本身即系有好多人系唔听神话，佢冇尊重神啊，佢嘅生命系唔尊重神嘅。佢虽然话爱主，但系咧总系抗拒好多神嘅工作，或者基督徒爱主嘅人去抗拒呢啲人嘅佢哋嘅作为。咁咧呢啲系即系一方面系佢哋嗰个被罪控制啊，人佢心里面有啲凝戾啊，有啲骄傲啊。咁呢啲影响佢啦，咁咧就未必系邪灵，有可能系邪灵。咁如果佢唔接受我哋去帮助佢嘅灵命咧，咁我哋只能够接受，亦都唔即系唔好太多同呢啲人合作啊，即系避免啊。但系咧，有时有啲避免唔到，我亦都唔怕佢，我又唔怕佢。但系咧，我知道，譬如话我明知呢个人系对神嘅工作唔开放，我唔会揾佢一齐去传福音嘅。我唔会揾佢一齐去合作，但我会，但我一样系善待佢，希望改变佢，即系希望咧帮助佢，对于我哋冇抗拒嘅心。OK， 仲有冇人有问题想问啊？哦，明白， okay， 明白晒，唔该。好，仲有冇人有问题想问？叶牧师系，我想分享即系见到嗰、那个嗰啲邪灵嗰啲嘢，就唔系我唔系自己见到嘅。我之前咧有一个工人咧，佢话佢自己咧就系好细个已经见到邪灵，咁啊成日都见到，佢系经常见到嘅。咁有一次咧，我去完我个朋友屋企，因为我带埋去，即系同一个屋苑嘅，我带埋我工人过去啦，跟住一齐翻嚟啦。咁跟住佢就第二日同我讲，佢就话其实之前我唔知道佢见到邪灵嘅，但系唔知讲开咩咧，佢就话俾我听，佢话其实头先即系寻日喺你个朋友度，我见到一个邪灵，咁我话佢点嘅样啊？佢话好似佢个孙仔一模一样啊！我话吓，其实佢系咪唔系邪灵嚟噶？咁佢就话觉得系，咁我话咁而家佢喺边啊？佢话佢跟咗你翻屋企，而家喺你屋企咁样，即系喺我屋企啦。咁我话哦，咁好简单啦，我阵间祈个肚啦，咁样，咁我就即系话即系如果系邪灵嘅，咁就赶走佢就得噶啦，咁样，咁我就祈咗个肚，咁就赶走佢。咁跟住第二朝咧，我就问个工人，我话而家嗰个细路仔仲喺咩度啊？佢话走咗啦，唔喺度啦，咁样。咁我就同呢个工人讲，我话你成日见到邪灵，你个心嗰点？佢话好惊噶，咁样。佢话其实我去买餸翻嚟，有一次都有一只跟住我啊。咁讲话，我话你咁点啊？我由得佢咯。我话我咁你唔使惊嘅，你下次咧你就赶走佢就得噶啦。即系如果你好惊咁样，咁我话我同佢讲就话，即系喺我哋里面就比外面更大噶嘛，我哋里面有圣灵噶嘛，咁样咯。咁但系我就唔知咧，原来咧即系佢即系见到，当然佢后来系信咗主啦吓，咁就。即原来是见到邪灵是对这样即是第日做即神的工作是有帮助咯。好。叶牧师。就是呢你讲到你即是那个工人初头未信主呢，那呢我就觉得呢你应该是。不是他信了。
主噶啦，佢嚟我度已经信咗主，即系佢好细个嗰阵时未信主。OK。但系后来佢信咗主，但系佢唔识得去，即系用神嘅权柄去赶走佢咯。OK。咁我哋都可以同人咁讲嘅，唔系净系叫佢滚邪灵，而系咧深信神嘅爱同埋大能，即系加强佢同神嘅关系先，亲近神，然后先去赶邪灵。其实当一个人亲近神，邪灵已经要走噶啦。所以最重要嘅因素就系信靠神、亲近神，咁咧然后我哋奉耶稣名赶邪灵。试过有一次咧，我喺以前嘅教会，喺我经历圣灵嘅教会。咁咧就有一个人行入嚟，佢行嚟，佢话啊呢度咁干净，我话咩咁干净啊？佢话冇嗰啲嘢啦，咁我话嗰啲邪灵，佢话系啊，咁我话你成日见嘅咩？佢系啊，我成日都有只跟住我，咁我话喺边度啊？佢话喺门口，佢话唔入嚟，咁我就话好，我哋行过去啦。咁佢一行过去咧，即刻佢话咦唔使走咁快啊，咁啊走咗啦。咁我话你喺街上见到啊嘛，系啊，佢话系啊。咁我话好啦，行出去睇下有冇。咁佢就见到远路有只瞓咗喺地下。咁我就话行去睇下啦。一行一步就佢话啊，又飞咗啦。即系我哋、根本我哋有神嘅同在咧，根本我哋去到边度邪灵就走噶。系。如果我哋有神同在，所以我哋第一步咧就系话有神嘅同在，亲近神，然后我哋先赶邪灵。第一系亲近神。有啲人就话啊，我有时赶邪灵，点邪灵硬系唔走啊？个答案就系话。赞美神，神爱我，神是全能的，我全然听神的话，我爱神，亲近神，神是我的主，是我的王，多谢天父。他这样祈祷先，由先赶邪灵是更加有效。可能他这样祈祷，神已赶走那些邪灵了，即是神的同在会赶走邪灵。有一次呢，我同一个人在宣教的时候，那时是休息时间，有个人走埋叫我同他祈祷，我说多谢耶稣，赞美耶稣，哈利路亚，咁祈祷，跟着他有邪灵彰显。咁隔篱嗰人话：你系咪讲紧邪灵？我话我谂系啦，因为佢都有邪灵将。咁佢话点解你冇讲奉耶稣名赶走邪灵？我话神嘅同在都赶走邪灵噶，系唔系一定要系要赶嘅？但我可以同佢讲，但系唔系一定要我哋即系要讲嗰句说话邪灵先走嘅。因为喺神嘅同在，即系有时我就系同人赞美神咧，已经神嘅同在就会将邪灵彰显出嚟，亦都会一路走嘅。咁我试过一时讲道啊，讲紧道根本就唔系讲邪灵，就已经有人有好强烈嘅邪灵将喺度嗌啊，喺度失控啊咁嘅情况，我哋都试过嘅。咁所以就睇得到有神嘅同在嘅时候咧，邪灵系会彰显出嚟，同埋咧系会邪灵会惧怕，令到嗰人会有强烈嘅反应嘅。咁有啲人咧亦都喺瞓觉嘅时候啊、哎、有邪灵，咁呢样嘢系可以学习，就喺瞓觉嗰时去赶邪灵，亦都瞓觉嗰时就去宣告耶稣系得胜嘅。耶稣作王嘅，可能讲呢啲说话邪灵已经走了。我听晒耶稣话，又奉耶稣名赶邪灵。好，我哋一起祈祷下。我哋企喺度放松个人，喺呢个时候我亦都会为大家赶邪灵。如果你觉得有啲邪灵彰显，有啲咩邪灵彰显咧，个心口压住，身体压住，好似有啲气谷住，身体某处唔舒服，有啲唔舒服嘅感觉喺身体流动。咁你可以开咪出声话啊，我而家觉得有啲邪灵嘅彰显，或者你觉得有啲乜嘢乜嘢，咁我哋就同你讲邪灵吓。OK， 嗱，放松嘅人，亲爱天父，多谢你，因为你系掌王权嘅主耶稣，有天上地下所有嘅权柄，所以我哋咧系唔需要惧怕。耶稣已经赐俾我哋权柄，可以践踏蛇同蝎子，有胜过仇敌一切嘅能力。断会有什么能害我们？我哋唔需要怕任何嘅邪灵，因为耶稣系得胜嘅。耶稣系万王之王、万主之主。邪灵咧系在神嘅脚下嘅，邪灵喺神嘅权柄之下，毫无权柄、毫无能力嘅。主耶稣帮助我哋深信你嘅大恩大爱。哈利路亚，哈利路亚！神你系得胜嘅，耶稣系得胜嘅。哈利路亚，哈利路亚。哈利路亚，赞美耶稣。哈利路亚，赞美耶稣。我深爱你，主啊，帮助我哋将整个生命献上俾你。求你掌王权，求主耶稣掌王权。耶稣作王作主，耶稣喺我哋生命中作王作主，掌管我哋嘅生命。
主耶稣与我们同在，多谢天父，神你是全能的神，所以我们不需要惧怕邪灵，不需要怕任何邪灵的攻击，只要我们同你有亲密的关系，同埋处理生命中任何的罪。如果我们生命里面有罪，有负面思想，求主耶稣帮助我们真心悔改。如果我们对于神有怨恨的，有埋怨的，求主赦免我们，又帮助我们看到神是施恩的，是爱我们的，我们就求主帮助我们将那个对神的负面或者埋怨呢是拿走，而是呢深信神的爱，深信神的大恩。如果我们对人有些怨恨，对人呢有不饶恕的，求主帮助我们看到问题在他的身上，他们有罪，他们是他的问题，我不需要孭着他的问题，他伤害我，其实他不能够拿走神的恩典的，所以我们就怜恤他们，其实他们都是受了很多伤害，所以会伤害人，我就怜恤他，去祝福他，饶恕他，求主帮助我们饶恕那些很难饶恕的人，求主帮助我们放低这些对他们的怨恨，他们不能够伤害我们的，我们满有神的恩典和爱，我们是蒙福的人，我们就可以开开心心平平安安，多谢主耶稣，感谢主耶稣，耶稣作王，耶稣作王，哈利路亚，哈利路亚，耶稣作王，哈利路亚，哈利路亚，赞美耶稣，赞美耶稣，哈利路亚，哈利路亚，哈利路亚，多谢耶稣，多谢耶稣，多谢天父，多谢耶稣，哈利路亚，哈利路亚，多谢耶稣，多谢耶稣，哈利路亚，哈利路亚，赞美耶稣，哈利路亚，哈利路亚，赞美耶稣，哈利路亚，赞美耶稣，赞美耶稣，多谢天父，多谢耶稣，主你是作王的，主你是万王之王，万主之主，哈利路亚，感谢天父，神你作王的，主赦免我们一切的罪，我们一切的污秽，所有的在心中的污秽，所有的淫念，求主赦免我们，帮助我们憎恨这些罪恶，憎恨所有负面的思想，负面的情绪，所有的淫念污秽，所有的负面思想，埋怨啊，忧虑啊，担心啊，烦恼啊，这些的意念都是出于不信的，不信的就是罪，求主帮我们信靠你是掌权的，我们爱你，你就一定祝福我们的生命，我们的答案处理生命就是爱神，遵从神，神就自然祝福我们的，多谢主耶稣，感谢天父，多谢耶稣，感谢天父，多谢主耶稣的大恩，多谢主耶稣的大爱，我奉主耶稣基督的圣名吩咐任何人里面有任何邪灵都要离开，奉耶稣基督的圣名，所有任何的邪灵都要离开，如果之前有拜过偶像的，我们自己可以讲，奉耶稣名我斩断，当我们讲斩断的时候，心真的恨恶这些邪灵，完全拒绝他，就是说我奉耶稣名斩断和观音的邪灵的关系，是心里面恨恶魔鬼使用观音这个观念去害很多的人，我们的心就说我要斩断和观音的邪灵的关系，从佛的邪灵的关系，从道教的邪灵的关系，如果有拜过偶像的，契过观音啊，契过哪个呢，契过黄大仙的，奉耶稣的名字叫我们斩断这些的契约，憎恨这些的邪灵，奉耶稣的名，黄大仙的邪灵要离开，所有的偶像的邪灵，淫乱的邪灵离开，所有污秽的邪灵都要离开，求主释放我们的灵，让我们呢全心遵从神，全心爱神，跟从神，行神的路，神的路呢比天更加高的，天怎样高的地，照样神的意念高过我们的意念，神的道路高过我们的道路，当我们行在神的路上呢，必然得福，必然得胜的，多谢耶稣，多谢天父，奉耶稣的名，任何人里面有邪灵的，我吩咐你要离开，
奉耶稣基督的圣名，任何的邪灵，我吩咐你，你要离开，你没再没权势。奉耶稣的名，你再没权势，你必定要离开。多谢天父，赞美天父，耶稣是得胜的，耶稣是掌王权的，耶稣已经赐给我们权柄，可以践踏蛇和蝎子，有胜过仇敌一切的能力，断没有什么能害我们。多谢天父的大恩，多谢天父的大爱。哈利路亚，哈利路亚，多谢耶稣，多谢耶稣，感谢耶稣，耶稣作王，耶稣作王，耶稣是掌权的，耶稣是满有能力的，我们靠着耶稣也都有这个权柄，可以践踏蛇和蝎子，胜过仇敌一切的能力。奉耶稣的名，所有的邪灵都要离开，所有的邪灵要离开我们的心灵，离开我们的身体， 离开我们的意念。我们的意念如果受罪的影响，受邪灵的影响的，这些邪灵都离开，让我们信靠耶稣，时时活在平安喜乐之中。虽然世上有苦难，但我们依然深信神的大恩大爱，我们就选择正面的思想，正面深信神你的大恩大爱，神你的恩典够我们用的。我们不惧怕死亡，不惧怕疾病，不惧怕逼迫，不惧怕人对我们不好，因为神必定保守，神必定祝福的。多谢主耶稣，所有的邪灵都要离开，多谢天父，耶稣叫我们得胜的，哈利路亚。多谢耶稣，感谢耶稣，哈利路亚，耶稣作王，祈祷奉主耶稣圣名，阿门。这先祈祷的时候，有没有人有觉得有点梗住啊，顶住啊，或者有些蒙蔽啊，拦阻啊，好像有些力量拦阻你祈祷啊，这样有没有人有的可以出声，或者你可以传一个 WhatsApp 信息都得。牧师头先咧，头先我咧，牧师我系头先我你系不断去宣告嘅时候，嗰啲拜偶像嘅嗰啲王大仙嗰啲咧，咁啊不断去宣告离开嗰时，我自己又去宣告离开嗰时咧，我个头咧即系有少少麻麻痹痹，即系头顶嗰度即系头顶成个头凳，成个头凳有啲麻麻痹痹，但系而家祈完祷，而家又冇事咯，平安返啦。即系冇事咯。O K， 头先仲有少少嗰个头嗰度，有少少嗰个麻麻痹痹。O K， 啊，啱啱我再同你祈祷啊，仲有冇其他人有任何经历？呢个麻痹都系有啊，牧师想呕。O K， 我食呕咗少少嘢。O K， 唔系有少少头晕。O K。牧师我有啊，头先咧祈祷嘅时候咧个心即系不停喺度会打冷震咯，咁同埋咧会即系头先你一讲话啲邪灵即系走咧，即系佢个心咧系会眼度会涌流落嚟咯，即系嗰种系不自由咁样系咯，涌啲眼泪出嚟咁样。好嗱，咁我哋再祈祷下，我哋投入相信，好重要就系深信神系掌权嘅。我哋可以有一个咁嘅图画，神咧将魔鬼踩脚下，佢一啲力量都冇喺神嘅眼前，神将佢踩住，咁我哋咧就深信耶稣亦都俾我哋权柄践踏蛇同蝎子，就系践踏邪灵，真系咧只脚踩落佢嘅头上，我深信佢一定要离开。我听晒神嘅话，神喺我里面咧完全掌权，即系话我嘅心、我嘅思想、言语、行为，我愿意听晒神话，行晒神嘅路，遵从神。爱神、亲近神、侍奉神，神一定喜悦。神喜悦嘅时候，神就同我哋一齐。神同我哋一齐咧，邪灵自然要走嘅。OK， 嗱，我哋喺呢个时候咧，将自己生命献上俾神。主耶稣，我将我哋嘅生命献上俾你。我整个心思、言语、行为，我整个生命嘅路向，我整个生命嘅目的，全部放在你嘅身上。神啊，你喺我哋生命有奇妙嘅计划，你所定嘅日子，我尚未到一日，你已经写在你嘅册上。所以我哋深信我哋嘅生命系有意义，系有目的嘅。我系可以祝福多人嘅，我可以被神大大嘅使用嘅。我就将生命献上，大家可以用嘅手将自己即系代表将我哋嘅心、我哋嘅生命献上俾神，向神去举起，将我只手好似将我心献上俾神。神啊，我愿意听晒你话，我愿意遵从神，我愿意爱神，我愿意亲近神。我将我生命献上俾你，求主悦纳。神你一定欢喜嘅，当我哋将生命献上，你一定欢喜嘅。我愿意放低晒啲垃圾，所有负面思想，我哋有嬲人嘅，有怨恨嘅，有埋怨嘅，有负面嘅思想，我哋放低晒。我哋有不信嘅，求主帮我哋放低，
我哋知道神系掌权，神一定负责我哋整个生命嘅。神喺我哋生命有奇妙计划，神喺呢个世界嘅历程，佢嘅计划都成就。我哋睇到圣经所预言嘅，耶稣要嚟，耶稣真系嚟。圣经讲到耶稣会钉十字架，耶稣真系钉十字架。圣经讲到耶稣钉十字架之后，耶路撒冷被毁灭，真系被毁灭。然后以色列人被赶散，又真系被赶散，又会招罪，又真系被招罪。我亦都睇到近代嗰啲一路应验，圣经好多嘅预言一路应验，所以神嘅应许一定应验嘅。我哋就深信神话，神为爱佢嘅人所预备系眼睛未曾睇见，耳朵未曾听见，人心未曾想到嘅嘢，所以我必定有神嘅同在同埋祝福。当我哋爱神嘅时候，神就为我哋预备我谂都谂唔到嘅恩典啦，叫我全然得胜。哈利路亚，多谢耶稣，我将生命献上，魔鬼再冇权势，我奉耶稣名践踏蛇同蝎子，践踏魔鬼嘅势力。奉耶稣嘅名，你要离开。奉耶稣嘅名，所有我哋嘅罪要离开，我哋嘅负面思想离开，我哋嘅忧虑离开，我哋嘅烦恼离开，我哋嘅情绪嘅问题离开，让我哋日日选择喜乐。我哋谂到神嘅大恩就喜乐，我哋谂到神有好多礼物赐俾我哋，我哋就欢喜快乐。我哋谂到神喜悦我哋亲近佢，我哋就喜乐。我哋谂到神咧会祝福我哋，我哋就喜乐。我哋都求主赦免我哋所有嘅罪，我哋知道罪有破坏性，罪会俾魔鬼留地步。求主赦免我哋所有嘅罪，洁净我哋嘅灵魂，洗干净我哋一切嘅罪。当我哋真心悔改，神一定拯救我哋，赦免我哋，叫我哋能够得胜。奉耶稣嘅名，所有嘅邪灵你再冇权柄喺我哋身上。当我哋听晒神嘅话，所有邪灵你都要离开，所有观音嘅邪灵、佛嘅邪灵、黄大仙嘅邪灵、道教嘅邪灵，或者任何庙宇嘅邪灵，或者任何喺屋企拜祖先带嚟嘅邪灵，我哋系应该纪念祖先感谢祖先为我哋所做一切，但我哋唔应该拜祖先嘅。奉耶稣嘅名拜祖先带嚟嘅邪灵，或者系屋企曾经有地主啊，有啲任何嘅偶像嘅呢啲嘅邪灵都要离开。任何庙宇嘅邪灵，或者细个时候曾经契过任何嘅偶像嘅呢啲邪灵都要离开。我哋斩断呢啲嘅契约，奉耶稣嘅名释放我哋嘅灵，让我哋飞去神嗰度。想象自己飞去神嗰度，魔鬼就要离开我。我飞去神嗰度，我跑去神嗰度。我拥抱耶稣，耶稣拥抱我，我就得平安喜乐啦。耶稣呢一阵拥抱我哋，多谢耶稣，多谢耶稣，多谢天父，耶稣拥抱紧我，耶稣好欢喜，耶稣见到我就欢喜啦，耶稣见到我喜爱神，神耶稣就欢喜啦，多谢耶稣，耶稣系接纳我哋嘅，我哋真心悔改，神一定欢喜嘅。就算我哋未够完美，我哋就系神啊，你帮我啦，帮我更加去处理罪。更加放低罪嘅问题，我哋就越能够得到神嘅平安喜乐。多谢耶稣嘅大恩，多谢耶稣嘅大爱，多谢天父同我哋一起。感谢耶稣，多谢天父，赞美天父。奉耶稣嘅名，所有邪灵都要离开，任何嘅邪灵都要离开，让我哋得释放得自由。哈利路亚，我哋可以开心快活，哈哈哈哈哈哈，喜乐都有一个方法，邪灵会走的。奉耶稣的名，所有邪灵要离开，我哋可以充满喜乐。啊，哈利路亚，多谢耶稣。大家可以喺个心嗰度吹出嚟，将啲重担吹晒出嚟。啊，哈利路亚，多谢耶稣，多谢天父。啊，哈利路亚，多谢耶稣。啊，哈利路亚，多谢天父，多谢耶稣。感谢耶稣，耶稣是得胜的。哈利路亚，哈利路亚，哈利路亚，赞美耶稣，赞美耶稣，哈利路亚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 ，多谢耶稣。多谢天父，多谢天父，哈利路亚，哈利路亚，哈利路亚，荣耀荣耀，哈利路亚，荣耀荣耀，哈利路亚，荣耀荣耀，哈利路亚，基督已经得胜。得胜得胜，哈利路亚！得胜得胜，哈利路亚！得胜得胜，哈利路
亚，基督已经得胜，哈利路亚，荣耀荣耀，哈利路亚，荣耀荣耀，哈利路亚，荣耀荣耀，哈利路亚，荣耀归于主名，哈哈哈。大声大声哈利路亚，大声大声哈利路亚，大声大声哈利路亚，基督已经得胜，哈哈哈！多谢天父，多谢耶稣，耶稣已经得胜，耶稣已经作王，奉耶稣嘅名，所有邪灵都要离开，任何嘅邪灵都要离开。我哋系属于耶稣嘅，耶稣掌王权，耶稣居住喺我哋心中，我哋嘅心里面有呢个信念，耶稣而家居住喺我心中，耶稣话晒事，我让耶稣话晒事喺我生命中，耶稣掌权，耶稣我跟从耶稣嘅决定，跟从耶稣嘅心意，耶稣所喜悦嘅我就跟住去做，我哋嘅心里面让耶稣完全掌王权，我哋可以一路扫下你嘅心口，神啊，你喺我心中掌王权，耶稣喺我心中运行，邪灵要离开我，邪灵要离开我，完全离开我啦，你可以吹出嚟嘅，奉耶稣名咧，吹嗰啲邪灵咧离开，所有嘅邪灵都要离开，所有嘅邪恶势力要离开，所有负面思想要离开，所有嘅罪要离开，耶稣叫我哋得胜嘅。哈利路亚，所有邪灵都要离开。哈利路亚，耶稣得胜嘅，邪灵一定要离开，邪灵一定要离开，邪灵冇权柄喺度，奉耶稣嘅名，所有邪灵要离开。多谢天父，赞美天父，感谢天父，我哋可以开心快活，开开心心，因为耶稣系得胜嘅。哈利路亚，哈利路亚，得胜得胜，哈利路亚。大声大声哈利路亚，大声大声哈利路亚，基督已经大声，哈哈哈！大声大声哈利路亚，大声大声哈利路亚，大声大声哈利路亚，基督已经大声，哈哈哈！多谢天父。多谢天父，我哋因为神而欢喜快乐，欢喜快乐，邪灵都会更快离开嘅。耶稣在居住喺我哋心中，我哋欢喜快乐，邪灵就必然要离开嘅。奉耶稣嘅名，邪灵必定要离开。多谢主，求主赐俾我哋信心，深信我哋系靠住耶稣必定得胜。耶稣系掌王权嘅，我哋就欢喜快乐。多谢天父，赞美天父，感谢天父，荣耀颂赞归俾天父。哈利路亚，感谢天父，祈祷奉主耶稣圣名，阿门。多谢天父，多谢耶稣，哈利路亚。好，你哋就先讲嘅情况点样样，而家嗰啲有冇人有邪灵啊，或者啲邪灵走啊，都可以讲出嚟嘅。头先咧，我就系头咧，即系你先过嗰时第一次咧，我就头不断系，就好似麻麻痹痹、麻麻痹痹，但系一路去第二次都喺度祈祷，我宣告嗰下咧，而家好似又舒服翻咯。嗯，即系冇嗰个麻麻痹痹嘅现象咯。好，感谢主，多谢耶稣。系啊，牧师，头先你咧唱嗰首耶稣得胜嘅歌咧，觉得好喜乐。嗯，咁就算又唱又觉得喺心里边涌出啲喜乐出嚟咯，同埋感受神咧好大个同在咯。我企喺度，我有时咧不停咁摇，有时咧都企唔稳。我觉得耶稣好大个同在。好，咁嗰啲就先觉得嗰啲啊邪灵嗰啲彰显又点样咧？而家冇咗头晕啦，都冇再呕嘅感觉啦。OK， 好，感谢主。好多谢主耶稣，我哋日日都同神有亲密关系。我想回应啊，牧师。系你讲啊。咁我就冇邪灵走出嚟嘅，但系你唱嗰个耶稣得胜嘅时候咧，我就系不停咁讲方言咁样咯。嗯，好，感谢主。系啊。都系圣灵嗰个临在，多谢主，多谢耶稣，多谢耶稣。我想分享少少，即系我而家喺你呢度学习咧。即系礼拜日两点到两点半到五点半嗰个咧，同埋而家朝头早咧，咁我睇落跟住你嗰个去亲近神啊，离开罪啊，同埋神相信神系祝福嘅。
咁我翻工嗰度咧，咁啊神赐俾我一份工，我要同翻工嗰度所要嗰啲祈祷交在上帝，相信上呢份工系上帝赐俾我嘅。哇！我而家即系开学到而家，即系不断去增加嗰啲小朋友喎。哇！本来增加到一半啊，比旧年，即系我旧年翻工到而家，即系我不断去祈祷。今日今年睇到你神好大嘅祝福，即系我嗰个学校嗰度啊，即系嗰个老板娘都系基督徒，我不断同佢祈祷祝福佢。咁啊，一啲小人数增加，咁样多咗小朋友咪即系好啲咯，有生意咯，即系钱多啲咯，即系系祝福咯，系赐福咯。感谢主，好感恩主，神系祝福噶，系啊，神系祝福噶，多谢天父。系嗰阵时，有一个人佢系做地产嘅。咁咧，佢话好耐都冇生意，咁后来咧，佢就即系肯跟从我所嘅教导啦。咁佢就话咧，佢好奇妙，一个月忽然间有买咗五间屋，咁咧就佢话真系好奇妙，未试过发生嘅。咁即系神都可以祝福我哋嘅生意嘅。而家嗰个蛇车咧，我都去千岁湾嗰度，你系13人嘅，佢而家已经包棚噶啦，哇！几日又多咗3-4个。感谢主，系啊，神就系咁样不断赐福咯。感谢耶稣，多谢耶稣，多谢天父。系，神啊，供应我哋，赐俾我哋能力去服侍神，供应我哋，供应我哋嘅需要，亦都赐俾我哋能力，能够去奉献。感谢主。好，咁我哋到呢个为止吓，系咪有人想讲嘢？牧师啊，我想问下，我就。唔知点解成日负面情绪成日会出到嚟，但同你一起唱歌祈祷就会好开心咁样，但我控制唔到嗰啲负面情绪成日出嚟。呢样嘢咧，一方面就系亲近神啦，咁另一方面就系我哋嘅信念，同埋我哋选择喜乐。嗱，咁我解释呢两样嘢，信念就系我相信神掌管一切，我相信冇人能够拦阻神嘅祝福，我相信神睇重我，即系呢一啲系非常紧要嘅，我哋。用呢啲嚟到取代任何嘅觉得自己冇乜用啊，冇啲人唔鍾意我啊，呢啲观念呢全部都要放低，就是、一路宣告神爱緊我嘅，神祝福我嘅，冇人能够拦阻嘅。咁呢啲都系会帮助我哋个思想，帮助我哋去有正面嘅思维。咁第二呢，就系、是、当我哋发现里面有任何负面嘅思想或者感觉，譬如话啊好烦啊，有啲人对我唔好啊，咁即刻要处理啦。佢对我唔好系佢嘅问题，其实佢好惨啊，佢要面对神啊，佢好惨㗎。我就有耶稣，我唔惨噶，咁样即一定系深信佢冇人能够攞走神嘅好嘢嘅，咁样呢个就系清理垃圾啦，就系、是、我唔惨嘅，其实佢惨，佢需要怜悯，我就怜悯佢，我就饶恕佢，我祝福佢，咁呢个就第二啦。咁另外就系当然多亲近神啦，宣告神嘅爱啦。咁第四咧，另一个系选择喜乐。嗱，咩叫选择喜乐咧？即系我哋普通嚟讲咧，一个人咧。即系起身唔会开心噶嘛，唔会即系唔会特别开心噶嘛。平时做嘢唔会特别开心噶。我哋可以选择，我有神咁好，我有神咁多恩典，我可以放低垃圾，我可以选择开心。而家赞美人耶稣，哈哈哈！选择喜乐同埋选择笑啊，选择从心里面充满喜乐，咁样咧嗰啲喜乐就会走出嚟。喜乐系需要选择嘅，即系唔会自动有喜乐噶。喜乐是需要选择，即是说我选择活在喜乐之中，我选择享受神，欢喜神，深信神的大恩大爱。那这个是一个正面的思维，那所以希望你会尝试这做，那然后你再有问题我再私下跟你谈，好不好？我想问一下那个没了体力那人很累，就会很多负面情绪出来。没了体力那人经常很累。没体力是吧？是的，经常好像没了体力，那就负面情绪，很多负面情绪就出来。没了体力是什么原因呢？我都不知道，经常都觉得很累，我很想做的事都做不到。OK， 那这个可以是因为身体的健康缘故，也可以是心灵影响身体，那我们就需要咧去，一方面就系照顾身体啦，有适当运动同太阳啦，适当嘅休息啦，同埋处理情绪，处理情绪都系对于我哋健康好紧要嘅。如果时时喺情绪负面情绪之下咧，个健康就自然就
唔好，同埋咧就会个人咧就情绪低落。咁我哋啊呢个其一啦，第二咧，就算喺攰嗰阵时，都同自己讲：我就算而家攰，唔系代表我要唔开心。我就算攰，唔死得嘅，耶稣一样帮紧我嘅。即系喺攰嗰阵时都专注话耶稣爱紧我，我多谢耶稣，我感谢耶稣。譬如就算我病啊，我就话哎呀，我而家好攰啊，我会喺度病嗰时，多谢耶稣，感谢耶稣，而家可以休息嘅时候啦，哈利路亚，一样系咁选择起落。呢、这个你做做下会做到嘅。如果你喺你嗰度觉得有啲邪灵彰显，有啲咩邪灵彰显咧？个心口压住，身体压住，好似有啲气谷住，身体某处唔舒服，有啲唔舒服嘅感觉喺身体流动，咁你可以开咪出声话啊，我而家觉得有啲邪灵嘅彰显，或者你觉得有啲乜嘢乜嘢，咁我哋就同你讲邪灵吓。OK， 嗱，放松嘅人，亲爱天父，多谢你，因为你系掌王权嘅主耶稣，有天上地下所有嘅权柄。所以我哋咧系唔需要惧怕，耶稣已经赐俾我哋权柄，可以践踏蛇同蝎子，又胜过仇敌一切嘅能力。断会有什么能害我们？我哋唔需要怕任何嘅邪灵，因为耶稣系得胜嘅，耶稣系万王之王、万主之主。邪灵咧系在神嘅脚下嘅，邪灵喺神嘅权柄之下，毫无权柄、毫无能力嘅。主耶稣帮助我哋深信你嘅大恩大爱。哈利路亚，哈利路亚。神你是得胜的，耶稣是得胜的。哈利路亚，哈利路亚，哈利路亚，赞美耶稣，哈利路亚，赞美耶稣。我深爱你，主啊，帮助我们将整个生命献上给你，求你掌王权，求主耶稣掌王权，耶稣作王作主。耶稣在我们生命中作王作主，掌管我们的生命。主耶稣与我们同在，多谢天父。神你是全能的神，所以我们不需要惧怕邪灵，不需要怕任何邪灵的攻击，只要我们同你有亲密的关系，同埋处理生命中任何的罪。如果我们生命里面有罪，有负面思想，求主耶稣帮助我们真心悔改。如果我们对于神有怨恨的，有埋怨的，求主赦免我们，就帮助我哋睇到神系施恩嘅，系爱我哋嘅，我哋就求主帮助我哋将嗰个对神嘅负面或者埋怨咧系攞走，而系咧深信神嘅爱，深信神嘅大恩。如果我哋对人有啲怨恨，对人咧有不饶恕嘅，求主帮助我哋睇到问题喺佢嘅身上，佢哋有罪，佢哋系佢嘅问题，我唔需要孭住佢问题，佢伤害我，其实佢唔能够攞走神嘅恩典嘅。所以我哋就怜恤佢哋，其实佢哋都系受咗好多伤害，所以会伤害人。我就怜恤佢，去祝福佢，饶恕佢。求主帮助我哋饶恕嗰啲好难饶恕嘅人。求主帮助我哋放低呢啲对佢哋嘅怨恨，佢哋唔能够伤害我哋嘅。我哋满有神嘅恩典同埋爱，我哋系蒙福嘅人，我哋就可以开开心心、平平安安。多谢主耶稣，感谢主耶稣，耶稣作王，耶稣作王，哈利路亚，哈利路亚，耶稣作王，哈利路亚，哈利路亚，赞美耶稣，赞美耶稣，哈利路亚，哈利路亚。哈利路亚，多谢耶稣，多谢耶稣，多谢天父，多谢耶稣。哈利路亚，哈利路亚，多谢耶稣，多谢耶稣。哈利路亚，哈利路亚，赞美耶稣。哈利路亚。哈利路亚，赞美耶稣。哈利路亚，赞美耶稣，赞美耶稣。多谢天父，多谢耶稣。主你是作王的，主你是万王之王、万主之主。哈利路亚，
感谢天父神你作王嘅。主赦免我哋一切嘅罪，我哋一切嘅污秽，所有嘅喺心中嘅污秽，所有嘅淫念，求主赦免我哋，帮助我哋憎恨呢啲罪恶，憎恨所有负面嘅思想、负面嘅情绪、所有嘅淫念污秽、所有嘅负面思想、埋怨啊、忧虑啊、担心啊、烦恼啊，呢啲嘅意念都系出于不信嘅，不信嘅就系罪。求主帮我哋信靠你系掌权嘅。我哋爱你，你就一定祝福我哋嘅生命。我哋嘅答案处理生命就系爱神，遵从神，神就自然祝福我哋嘅。多谢主耶稣，感谢天父，多谢耶稣，感谢天父，多谢主耶稣嘅大恩，多谢主耶稣嘅大爱。我奉主耶稣基督嘅圣名吩咐，任何人里面有任何邪灵都要离开。奉耶稣基督嘅圣名，所有任何嘅邪灵都要离开。如果之前有拜过偶像嘅，我哋自己可以讲啦，奉耶稣名啦，我斩断。当我哋讲斩断嘅时候，个心真系恨恶呢啲邪灵，完全拒绝佢。即系话，我奉耶稣名咧，斩断同观音嘅邪灵嘅关系，系心里面恨恶魔鬼使用观音呢个观念去害好多嘅人。我哋个心就话，我要斩断同观音嘅邪灵嘅关系，从佛嘅邪灵嘅关系，从道教嘅邪灵嘅关系。如果有拜过偶像嘅，契过观音啊，契过边个咧？系个黄大仙嘅，奉耶稣嘅名叫我哋斩断呢啲嘅契约，憎恨呢啲嘅邪灵，奉耶稣嘅名，黄大仙嘅邪灵要离开，所有嘅偶像嘅邪灵、淫乱嘅邪灵离开，所有污秽嘅邪灵都要离开，求主释放我哋嘅灵，让我哋咧全心遵从神，全心爱神，跟从神，行神嘅路，神嘅路咧比天更加高嘅，天怎样高嘅地，照样神嘅意念高过我哋意念，神嘅道路高过我哋道路。当我哋行喺神嘅路上咧，必然得福，必然得胜嘅。多谢耶稣，多谢天父，奉耶稣嘅名，任何人里面有邪灵嘅，我吩咐你要离开。奉耶稣基督嘅圣名，任何嘅邪灵，我吩咐你，你要离开，你冇再冇权势。奉耶稣嘅名，你再冇权势，你必定要离开。多谢天父，赞美天父，耶稣系得胜嘅，耶稣系掌王权嘅，耶稣已经赐俾我哋权柄，可以践踏蛇同埋蝎子，有胜过仇敌一切嘅能力，断没有什么能害我们。多谢天父嘅大恩，多谢天父嘅大爱。哈利路亚，哈利路亚，多谢耶稣，多谢耶稣，感谢耶稣，耶稣作王，耶稣作王，耶稣系掌权嘅，耶稣系满有能力嘅，我哋靠住耶稣亦都有呢个权柄，可以践踏蛇同蝎子，胜过仇敌一切嘅能力。奉耶稣嘅名，所有嘅邪灵都要离开，所有嘅邪灵要离开我哋嘅心灵，离开我哋嘅身体，离开我哋嘅意念。我哋嘅意念如果受罪嘅影响，受邪灵嘅影响嘅，呢啲邪灵都要离开，让我哋信靠耶稣，时时活在平安喜乐之中。虽然世上有苦难，但我哋依然深信神嘅大恩大爱。我哋就选择正面嘅思想，正面深信神你嘅大恩大爱，神你嘅恩典够我哋用嘅。我哋唔惧怕死亡，唔惧怕疾病，唔惧怕逼迫，唔惧怕人对我哋唔好，因为神必定保守，神必定祝福嘅。多谢主耶稣，所有嘅邪灵都要离开。多谢天父，耶稣叫我哋得胜嘅。哈利路亚，多谢耶稣，感谢耶稣，哈利路亚，耶稣作王，祈祷奉主耶稣圣名，阿门。谢先祈祷的时候，有没有人有觉得有点梗住啊、顶住啊、或者有些蒙蔽啊、难阻啊，好像有些力量难阻你祈祷啊，这样有没有人有的可以出声，或者你可以传一个 WhatsApp 信息都可以。牧师头先呢，头先我呢，牧师我是头先我你是不断去宣告的时候，那些拜偶像的那些黄大仙那些呢，咁啊，不断去宣告离开嗰时，我自己要去宣告离开嗰时咧，我个头咧即系有少少麻麻痹痹，即系头顶嗰度，即系头顶成个头凳，成个头凳有啲麻麻痹痹。但系而家祈完祷，而家又冇事咯，平安返咯，即系冇事咯。OK， 头先仲有少少嗰个头嗰度有少少嗰个麻麻痹痹。OK， 啊，啱啱我再同你祈祷啊，仲有冇其他人有任何经历？啊，这个麻痹都是有啊，牧师想呕。OK， 我食呕咗少少嘢。OK， 有少少头晕。
OK。牧师，我有啊。头先咧，祈祷嘅时候咧，个心即系不停喺度会打冷震咯。咁同埋咧，会即系头先你一讲话啲邪灵诶，即系走咧，就即系佢个心咧系会眼度会涌流落嚟咯，即系嗰种系不自由咁样系咯，涌啲眼泪出嚟咁样。好嗱，咁我哋再祈祷下，我哋投入相信，好重要就系深信神系掌权嘅。我哋可以有一个咁嘅图画，神咧将魔鬼踩脚下，佢一啲力量都冇喺神嘅眼前，神将佢踩住，咁我哋咧就深信耶稣亦都俾我哋权柄践踏蛇龙蝎子，就系践踏邪灵，真系咧只脚踩落佢嘅头上，我深信佢一定要离开。我听晒神嘅话，神喺我里面咧完全掌权，即系话我嘅心、我嘅思想、言语、行为，我愿意听晒神话，行晒神嘅路，遵从神。爱神、亲近神、侍奉神，神一定喜悦。神喜悦嘅时候，神就同我哋一齐。神同我哋一齐咧，邪灵自然要走嘅。OK， 嗱，我哋喺呢个时候咧，将自己生命献上俾神。主耶稣，我将我哋嘅生命献上俾你。我整个心思、言语、行为，我整个生命嘅路向，我整个生命嘅目的，全部放在你嘅身上。神啊，你喺我哋生命有奇妙嘅计划，你所定嘅日子，我尚未到一日，你已经写在你嘅册上。所以我哋深信我哋嘅生命系有意义，系有目的嘅。我系可以祝福多人嘅，我可以被神大大嘅使用嘅。我就将生命献上，大家可以用嘅手将自己，即系代表将我哋嘅心、我哋嘅生命献上俾神，向神去举起，将我只手好似将我心献上俾神。神啊，我愿意听晒你话，我愿意遵从神，我愿意爱神，我愿意亲近神，我将我生命献上俾你，求主悦纳。神你一定欢喜嘅，当我哋将生命献上，你一定欢喜嘅。我愿意放低晒啲垃圾，所有负面思想，我哋有嬲人嘅，有怨恨嘅，有埋怨嘅，有负面嘅思想，我哋放低晒。我哋有不信嘅，求主帮我哋放低。我哋知道神系掌权，神一定负责我哋整个生命嘅。神喺我哋生命有奇妙计划，神喺呢个世界嘅历程，佢嘅计划都成就。我哋睇到圣经所预言嘅，耶稣要嚟，耶稣真系嚟。圣经讲到耶稣会钉十字架，耶稣真系钉十字架。圣经讲到耶稣钉十字架之后，耶路撒冷被毁灭，真系被毁灭。然后以色列人被赶散，又真系被赶散，又会招聚，又真系被招聚。我亦都睇到近代嗰啲一路应验，圣经好多嘅预言一路应验，所以神嘅应许一定应验嘅。我哋就深信神话，神为爱佢嘅人所预备，系眼睛未曾睇见，耳朵未曾听见，人心未曾想到嘅嘢。所以我必定有神嘅同在同埋祝福。当我哋爱神嘅时候，神就为我哋预备我諗都諗唔到嘅恩典啦，叫我全然得胜。哈利路亚，多谢耶稣，我将生命献上，魔鬼再冇权势，我奉耶稣名践踏蛇龙蝎子，践踏魔鬼嘅势力，奉耶稣嘅名你要离开，奉耶稣嘅名所有我哋嘅罪要离开，我哋嘅负面思想离开，我哋嘅忧虑离开，我哋嘅烦恼离开，我哋嘅情绪嘅问题离开，让我哋日日选择喜乐。我哋谂到神嘅大恩就喜乐，我哋谂到神有好多礼物赐俾我哋，我哋就欢喜快乐。我哋谂到神喜悦，我哋亲近佢，我哋就喜乐。我哋谂到神咧会祝福我哋，我哋就喜乐。我哋都求主赦免我哋所有嘅罪，我哋知道罪有破坏性，罪会俾魔鬼留地步。求主赦免我哋所有嘅罪，洁净我哋嘅灵魂，洗干净我哋一切嘅罪。当我哋真心悔改，神一定拯救我哋，赦免我哋，叫我哋能够得胜。奉耶稣嘅名，所有嘅邪灵你再冇权柄喺我身上。当我哋听晒神嘅话，所有邪灵你都要离开，所有观音嘅邪灵、佛嘅邪灵、黄大仙嘅邪灵、道教嘅邪灵，或者任何庙宇嘅邪灵，或者任何喺屋企拜祖先带嚟嘅邪灵，我哋系应该纪念祖先感谢祖先为我哋所做一切，但我哋唔应该拜祖先嘅。奉耶稣嘅名拜祖先带嚟嘅邪灵，或者系屋企曾经有地主啊，有啲任何嘅偶像嘅呢啲嘅邪灵都要离开。任何庙宇嘅邪灵，或者细个时候曾经契过任何嘅偶像嘅呢啲邪灵都要离开。我哋斩断呢啲嘅契约，奉耶稣嘅名释放我哋嘅灵，让我哋飞去神嗰度。啊，想象自己飞去神嗰度，魔鬼就要离开我。我飞去神嗰度，我跑去神嗰度。我拥抱耶稣，耶稣拥抱我，我就得平安喜乐啦。耶稣呢一阵拥抱我哋，多谢耶稣，多谢耶稣，多谢天父，耶稣拥抱紧我，耶稣
好欢喜，耶稣见到我就欢喜啦。耶稣见到我喜爱神，神耶稣就欢喜啦。多谢耶稣，耶稣系接纳我哋嘅，我哋真心悔改，神一定欢喜嘅。就算我哋未够完美，我哋就系神啊，你帮我啦，帮我更加去处理罪，更加放低罪嘅问题，我哋就越能够得到神嘅平安喜乐。多谢耶稣嘅大恩，多谢耶稣嘅大爱，多谢天父同我哋一齐，感谢耶稣，多谢天父。赞美天父，奉耶稣嘅名，所有邪灵都要离开，任何嘅邪灵都要离开，让我哋得释放得自由。哈利路亚，我哋可以开心快活，哈哈哈哈哈哈，喜乐都有一个方法，邪灵会走嘅。奉耶稣嘅名，所有邪灵要离开，我哋可以充满喜乐。哈利路亚，哈利路亚，多谢耶稣。大家可以喺个心嗰度吹出嚟，将啲重担吹晒出嚟。哈利路亚，多谢耶稣。多谢天父，哈利路亚，多谢耶稣，哈利路亚，多谢天父，多谢耶稣，感谢耶稣，耶稣是得胜的，哈利路亚，哈利路亚，哈利路亚，赞美耶稣，赞美耶稣，哈利路亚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 ，多谢耶稣，多谢天父，多谢天父，哈利路亚，哈利路亚，哈利路亚，荣耀荣耀，哈利路亚，荣耀荣耀，哈利路亚，荣耀荣耀，哈利路亚，耶稣已经得胜，得胜得胜，哈利路亚，得胜得胜，哈利路亚，得胜得胜，哈利路亚，耶稣已经得胜，哈利路亚，荣耀荣耀，哈利路亚，荣耀荣耀，哈利路亚，荣耀荣耀，哈利路亚，荣耀归于主名，哈哈哈，得胜得胜，哈利路亚，得胜得胜，哈利路亚，得胜得胜，哈利路亚，基督已经得胜，哈哈哈！多谢天父，多谢耶稣，耶稣已经得胜，耶稣已经作王，奉耶稣嘅名，所有邪灵都要离开，任何嘅邪灵都要离开。我哋系属于耶稣嘅，耶稣掌王权，耶稣居住喺我哋心中，我哋嘅心里面有呢个信念，耶稣而家居住喺我心中，耶稣话晒事，我让耶稣话晒事喺我生命中，耶稣掌权，耶稣。我跟从耶稣的决定，跟从耶稣的心意，耶稣所喜悦的我就跟着去做，我们的心里面让耶稣完全掌王权，我们可以一路扫下你的心口，神啊，你在我心中掌王权，耶稣在我心中运行，邪灵要离开我，邪灵要离开我，完全离开我了，你可以吹出来的，奉耶稣名吹那些邪灵离开，所有的邪灵都要离开，所有的邪恶势力要离开，所有负面思想要离开，所有的罪要离开，耶稣叫我们得胜的，哈利路亚，所有邪灵都要离开，哈利路亚，耶稣得胜的，邪灵一定要离开，邪灵一定要离开，邪灵没有权柄在这里，奉耶稣的名，所有邪灵要离开，多谢天父，赞美天父，感谢天父，我们可以开心快活，开开心心，因为耶稣是得胜的，哈利路亚，哈利路亚，得胜得胜，哈利路亚，得胜得胜，哈利路亚，得胜得胜，哈利路亚，基督已经得胜，哈哈哈，得胜得胜，哈利路亚，得胜得胜，哈利路亚，得胜得胜，哈利路亚，基督已经得胜，哈哈哈！多谢天父，多谢天父，我哋因为神而欢喜快乐，哈哈哈！欢喜快乐，邪灵都会更快离开嘅。
耶稣在居住在我们心中，我们欢喜快乐，邪灵就必然要离开的，奉耶稣的名，邪灵必定要离开。多谢主，求主赐给我们信心，深信我们是靠着耶稣必定得胜，耶稣是掌王权的，我们就欢喜快乐。多谢天父，赞美天父，感谢天父，荣耀颂赞归给天父，哈利路亚，感谢天父，祈祷奉主耶稣圣名，阿门。多谢天父，多谢耶稣，哈利路亚。好，你哋就先讲嘅情况点样样，而家嗰啲有冇人有邪灵啊，或者啲邪灵走啊，都可以讲出嚟嘅。头先咧，我就系头咧，即系你先过嗰时第一次咧，我就头不断系，就好似系麻麻哔哔、麻麻哔哔，但系一路去第二次，即系喺度祈祷，我宣告嗰下咧，而家好似又舒服翻咯。嗯，诶，即系冇嗰个麻麻哔哔嘅现象咯。好，感谢主，多谢耶稣。系啊，牧师，头先你咧。唱我首耶稣得胜的歌呢，觉得好喜乐。嗯，感谢主。又唱又觉得在心里面涌出啲喜乐出来咯，同埋感受神呢好大个同在咯。我企喺度，我有时呢不停咁摇，有时呢都企唔稳。我觉得耶稣好大个同在。好，咁嗰啲就先觉得嗰啲啊邪灵嗰啲彰显又点样呢？而家冇咗头晕啦，都冇再呕嘅感觉啦。OK， 好，感谢主，好多谢主耶稣。嗱，我哋日日都同神有亲密关系。我想回应啊，牧师。系你讲啊。咁我就冇邪灵走出嚟嘅，但系你唱嗰个耶稣得胜嘅时候咧，我就系不停咁讲方言咁样咯。嗯，好，感谢主，都系圣灵嗰个临在，多谢主，多谢耶稣，多谢耶稣。我想分享少少，即系我而家喺你呢度学习咧，即系礼拜日两点到两点半到五点半嗰个咧，同埋而家朝头早咧，咁啊我睇落跟住你嗰个去亲近神啊，离开罪啊，同埋神相信神系祝福嘅，咁啊我翻工嗰度咧，咁啊神赐俾我一份工，我要同翻工嗰度所要嗰啲祈祷交在上帝，相信上呢份工系上帝赐俾我嘅。哇！我而家即系开学九月开学到而家，即系不断去增加嗰啲小朋友喎。哇！本来增加到一半啊，比旧年，即系我旧年翻工到而家，即系我不断去祈祷。今日今年睇到你神好大嘅祝福，即系我嗰个学校嗰度啊，即系嗰个老板娘都系基督徒，我不断同佢祈祷祝福佢。咁啊，一啲小人数增加，咁样多咗小朋友咪？即系好啲咯，有生意咯，即系钱多啲咯，即系祝福咯，系赐福咯。感谢主，荣耀归俾主，神系祝福噶，系啊，神系祝福噶。多谢天父。系嗰阵时，有一个人佢系做地产嘅，咁咧佢话好耐都冇生意，咁后来咧佢就即系肯跟从我所嘅教导啦。咁佢就话咧，佢好奇妙啊，一个月忽然间有买咗五间屋。咁咧就佢话真系好奇妙，未试过发生嘅。咁即系神都可以祝福我哋嘅生意嘅。而家嗰个蛇车咧，我哋去千岁湾嗰度咧系13人嘅，佢而家已经包棚噶啦。哇！几日又多咗三四个，感谢主，系啊，神就系咁样不断赐福咯。嗯，感谢耶稣，多谢耶稣，多谢天父。系，神啊，供应我哋，赐俾我哋能力去服侍神。供应我哋，供应我哋嘅需要，亦都赐俾我哋能力，能够奉献。感谢主。好，咁我哋到呢个为止吓，系咪有人想讲嘢？牧师啊，我想问一下，我就唔知点解成日负面情绪成日会出到嚟，但同你一齐唱歌祈祷就会好开心咁样，但我控制唔到嗰啲负面情绪成日出嚟。呢样嘢咧，一方面就系亲近神啦。咁另一方面就系我哋嘅信念，同埋我哋选择喜乐。嗱，咁我解释呢两样嘢。信念就系我相信神掌管一切，我相信冇人能够拦阻神嘅祝福，我相信神睇重我，即系呢一啲系非常紧要嘅。我哋用呢啲咧嚟到取代任何嘅觉得自己冇乜用啊，冇啲人唔中意我啊，呢啲观念咧全部都要放低，就系一路宣告神爱紧我嘅，神祝福我嘅，冇人能够拦阻嘅。咁呢啲都系会。帮助我哋个思想，帮助我哋去有正面嘅思维。咁第二咧就系当我哋发现里面有任何负面嘅思想或者感觉，譬如话啊好烦啊，有啲人对我唔好啊，咁即刻要处理啦。佢对我唔好系佢嘅问题，其实佢好惨啊，佢要面对神啊，佢好惨噶。
我就有耶稣，我唔惨噶，咁样即一定系深信佢冇人能够攞走啊神嘅好嘢嘅，咁样呢个就系清理垃圾啦，就系、是、我唔惨嘅，其实佢惨，佢需要怜悯，我就怜悯佢，我就饶恕佢，我祝福佢，咁呢个就第二啦。咁另外就系当然多亲近神啦，宣告神嘅爱啦。咁第四咧，另一个系选择喜乐。嗱，咩叫选择喜乐咧？即系我哋普通嚟讲咧，一个人咧。即系起身唔会开心噶嘛，唔会即系唔会特别开心噶嘛。平时做嘢唔会平特别开心噶。我哋可以选择，我有神咁好，我有神咁多恩典，我可以放低垃圾，我可以选择开心。而家赞美人耶稣，哈哈哈！选择喜乐同埋选择笑啊，选择从心里面充满喜乐，咁样咧嗰啲喜乐就会走出嚟。喜乐系需要选择嘅，即系唔会自动有喜乐噶。喜乐是需要选择，即是说我选择活在喜乐之中，我选择享受神，欢喜神，深信神的大恩大爱。那这个是一个正面的思维，那所以希望你会尝试这样做，那然后啊你再有问题我再私下跟你谈，好不好？我想问一下那个没了体力那人很累，就会很多负面情绪出来。没了体力那人经常很累。没了体力是吧？是的，经常没了体力，那就负面情绪，很多负面情绪就出来。没了体力是什么原因呢？我都不知道，经常都觉得很累，我很想做的事都做不到。OK， 那这个可以是因为身体的健康缘故，也可以是心灵影响身体，那我们就需要咧去，一方面就系照顾身体啦，有适当运动同太阳啦，适当嘅休息啦，同埋处理情绪，处理情绪都系对于我哋健康好紧要嘅。如果时时喺情绪负面情绪之下咧，个健康就自然就唔好，同埋咧就会个人咧就情绪低落。咁我哋呢个其一啦，第二咧就算喺攰嗰阵时候。都同自己讲，我就算而家攰，唔系代表我要唔开心。我就算攰，唔死得嘅，耶稣一样帮紧我嘅。即系喺攰嗰时候都专注话耶稣爱紧我，我多谢耶稣，我感谢耶稣。譬如就算我病啊，我就话哎呀，我而家好攰啊，我会喺度病嗰时候，多谢耶稣，感谢耶稣，而家可以休息嘅时候啦，哈利路亚，一样系咁选择起落。呢个你做做下会做到嘅。